토닥토닥. 김재진. 나는 너를 토닥거리고 너는 나를 토닥거린다. 삶이 자꾸 아프다고 말하고 너는 자꾸 괜찮다고 말한다. 바람이 불어도 괜찮다. 혼자 있어도 괜찮다. 너는 자꾸 토닥거린다. 나도 자꾸 토닥거린다. 다 지나간다고. 다 지나갈 거라고. 토닥거리다가 잠든다. 당신은 당신이 믿는 모습 그대로이다. 돈 미겔 루이스. 당신은 당신이 믿는 모습 그대로이다. 현재의 모습 그대로인 것 말고 달리 할 일은 없다. 당신에게는 스스로를 아름답다고 느끼고 그것을 즐길 권리가 있다. 당신의 몸을 존중하고 있는 그대로 받아들일 권리가 있다. 당신을 사랑해 줄 그 누구도 필요치 않다. 사랑은 내부에서 생겨나는 것. 사랑은 우리 내부에 살며 항상 그곳에 있지만 벽처럼 두꺼운 안개 때문에 우리는 그것을 느끼지 못한다.
오로지 당신의 내부에 사는 아름다움을 느낄 때, 당신의 외부에 사는 아름다움을 인지할 수 있을 뿐이다. 당신은 무엇이 아름답고 무엇이 추한지에 대한 믿음을 가지고 있으며, 당신 자신이 마음에 들지 않으면 당신의 믿음을 바꿀 수 있으며, 그러면 당신의 삶 역시 바뀔 것이다. 간단한 이야기로 들리지만 결코 쉽지는 않다. 믿음을 지배하는 사람은 누구든 꿈을 지배한다. 꿈을 꾸는 사람이 마침내 꿈을 지배하면 꿈은 대단한 예술 작품이 될 수 있다. 원시 오세영. 멀리 있는 것은 아름답다. 무지개나 별이나 벼랑에 피는 꽃이나 멀리 있는 것은 손에 닿을 수 없는 까닭에 아름답다. 사랑하는 사람아, 이별을 서러워하지 마라. 내 나이의 이별이란 헤어지는 일이 아니라 단지 멀어지는 일일 뿐이다. 내가 보낸 마지막 편지를 읽기 위해선 이제 돋보기가 필요한 나이.
늙는다는 것은 사랑하는 사람을 멀리 보낸다는 것이다. 멀리서 바라볼 줄을 안다는 것이다. 마음으로 지어진 집. 진명 스님. 잘 지어진 집에 비나 바람이 새어들지 않듯이 웃는 얼굴과 고운 말씨로 벽을 만들고 성실과 노력으로 든든한 기둥을 삼고 겸손과 인내로 따뜻한 바닥을 삼고 베품과 나눔으로 창문을 널찍하게 내고 지혜와 사랑으로 마음의 지붕을 잘 이은 사람은 어떤 번뇌나 어려움도 그 마음에 머무르지 못할 것이다. 한정되고 유한한 공간에 집을 크게 짓고 어리석은 부자로 살기보다 무한정의 공간에 영원한 마음의 집을 튼튼히 지을 줄 아는 사람은 진정 행복한 사람일 것이다. 땅끝 나희덕. 산 너머 고운 노을을 보려고 그네를 힘차게 차고 올라 발을 굴렀지. 노을은 끝내 어둠에게 잡아 먹혔지. 나를 태우고 날아가던 그네줄이 오랫동안 삐걱삐걱 떨고 있었어. 어릴 때는 나비를 쫓듯 아름다움에 취해 땅끝을 찾아갔지. 그건 아마도 끝이 아니었을지 몰라. 그러나 살면서 몇 번은 땅끝에 서게도 되지.
파도가 끊임없이 땅을 먹어들어오는 막바지에서 이렇게 뒷걸음질 치면서 말이야. 살기 위해서는 이제 뒷걸음질만이 허락된 것이라고. 파도가 아가리를 쳐들고 달려드는 곳 찾아 나선 것도 아니었지만 끝내 발 디디며 서 있는 땅의 끝. 그런데 이상하기도 하지. 위태로움 속에 아름다움이 스며 있다는 것이, 땅끝은 늘 젖어 있다는 것이. 그걸 보려고 또 몇 번은 여기에 이르리라는 것이.